เห็นภาพนี้หลายล้านความรู้สึก ไม่คาดคิด เราจะได้เห็นภาพแบบนี้บนเวทีสาวน้อยเพชรบ้านแพง เป็นภาพใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษแชนแนล มาช้ายังดีกว่าไม่มา ตามสโลแกนของช่องไทยศรีเกษแชนแนลครับ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาฮอดจอดถึงแล้วครับพี่น้อง ถึงเวลา เสร็จภารกิจส่วนหนึ่งเนาะ ได้มาพบปะมิตรหมอแคน แฟนหมอลำ คลิปนี้นำภาพความประทับอกประทับใจมาฝากต้อนมิตรหมอแคน แฟนหมอลำ เป็นภาพ ผมเชื่อว่าหลายคนได้เห็นภาพ มีความหมายมากมาย เป็นภาพนี้ครับผม ภาพที่เกิดขึ้นบนเวทีสาวน้อยเพชรบ้านแพง มื้อค่ำคืนที่ผ่านมา ในช่วงที่หล่าน้อยอุ๋งอิ๋งเช็คเสียงเช็คซาวด์ ก็มีเด็กน้อยเนาะ ด้วยความหยังครับ ด้วยความฮัก ด้วยความแพงของพ่อแม่นี่ละ ขออภัยครับ ของพ่อแม่นี่ละ เป็นแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง จั่งได้พาลูกหลานน้อยมานำ เอาทิปไปให้หล่าน้อยอุ๋งอิ๋ง ภาพที่พี่น้องเห็นนี่ หล่าน้อยอุ๋งอิ๋งนี่ไหว้ก่อนเด้อครับ ด้วยความมีมารยาทของหล่าน้อยอุ๋งอิ๋ง เฮาสิเห็นทุกครั้งที่ผู้ใดยื่นเงินให้ ผู้ใดขอถ่ายรูป หล่าน้อยอุ๋งอิ๋งสิไหว้เบิดสู่คู่สู่คน บ่ได้คิดว่าเขาเป็นเด็กเล็ก บ่ได้คิดเป็นเขาเป็นเด็กน้อย อายุน้อย บ่ว่าสถานะเป็นจั่งใด หล่าน้อยอุ๋งอิ๋งยกมือไหว้เบิด ด้วยความอ่อนน้อมถ่อมตน แบบนี้ล่ะครับ จั่งได้ใจแฟนคลับ FC ไปมากมาย ผมเชื่อได้เลยว่าเมื่อเห็นภาพนี้แล้ว แฟนคลับ FC รู้สึกปลาบปลื้ม รู้สึกว่าหยังครับ รู้สึกว่า ฉันรักคนสนับสนุนศิลปินคนนี้บ่ผิดแน่นอน มื้อนี้เป็นมื้อพัก เป็นมื้อเซาเนาะ เป็นมื้อเดินทางก็ว่าได้ ของทีมงานสาวน้อยเพชรบ้านแพง มื้ออื่นจั่งสิได้ไปทำการแสดงอยู่ที่อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ ทีมงานสาวน้อยเพชรบ้านแพง และชาวคณะ โดยเฉพาะศิลปินซุปตาร์มหาชน กระแสแรงไม่มีแผ่ว แม้แต่จัดงานที่ผ่านมาครับ ครั้งแรกที่นำรถแห่ 12 ล้อไปเล่นที่บ้านหนองคู รายได้ท่วมท้น มากกว่า 300,000 ถือว่าทะลุเป้า เกินคาดว่าซั่นเถาะ บ่คิดว่ามิตรหมอแคนแฟนหมอลำสิให้การสนับสนุนขนาดนี้ ในงานบุญเนาะ งานบุญ บุญจั่งใดครับ บุญที่ว่าจตุปัจจัยเนาะ เงินคำกำแก้วที่พี่น้องเข้ากลุ่มปิดก็ดี โอนไปให้นอกกลุ่มปิดก็ดี ไปซอยการซอยงาน ทีมงานรถตู้ ทีมงานครอบครัวหล่าน้อยอุ๋งอิ๋ง พร้อมกับอีกหลายๆ ผู้หลายคน FC พลังเงียบ ก็สิได้นำส่งต่อ นำส่งมอบไปให้แก่เหล่าทหารหาญ คาดว่ามื้อนี้ครับ ก็น่าสิเอาไปเนาะ เพราะว่าเป็นมื้อพักมื้อเซา มื้ออื่นเพิ่นอาจสิเดินทางแต่เช้า ไปทางอำเภอกบินทร์บุรี จังหวัดปราจีนบุรี คอยติดตามข่าวสารครับ หล่าน้อยอุ๋งอิ๋ง พร้อมทีมงาน พร้อมครอบครัวนี่สิไปให้ตอนไหนอย่างไร ถือว่ามิตรหมอแคนแฟนหมอลำนี่ ฮักคนบ่ผิด นั่นคือสิ่งที่มันเกิดขึ้น นี่เพิ่นจั่งว่าแข่งเรือแข่งพายแข่งกันได้ แข่งโชควาสนาชะตานี่แข่งกันบ่ได้ ผู้ใดก็อยากเด่น ผู้ใดก็อยากดัง เข้ามาในวงการบันเทิง บ่มีดอกครับ บ่มีผู้ใดบ่อยากเด่น บ่อยากดังดอกครับ มันมีความหวังอยู่ในใจลึกๆ แค่นั้นล่ะ แต่ในเบื้องต้นนั่นก็คือว่า เฮ็ดจั่งใดสิปังไปหน้า เฮ็ดจั่งใดสิดังไปหน้า ในช่วงแรกเฮ็ดจั่งใดสิมีเงิน เฮ็ดจั่งใดสิสามารถหาเงินได้ ซัพพอร์ตครอบครัวได้ นี่คือความคิดหลายๆ ผู้หลายๆ คนในช่วงแรกๆ เป็นจั่งซี้เบิดครับ แต่ความเด่น ความดัง ความปัง มันมาจากไสครับ มันมาจากแฟนคลับ FC เบิ่งแยงนี่ล่ะ คือจั่งหล้าน้อยอุ๋งอิ๋งนี่บ่ได้หวังความเด่น ความดัง ความปังตั้งแต่แรกๆ เพียงแต่ว่าเข้ามาอยากมีเงินใช้ในทุกๆ มื้อซื่อๆ ศิลปินหลายผู้หลายคนเช่นเดียวกันครับ ก็อยากมีเงิน แต่ความเด่น ความดัง ความปังเนี่ยมันเป็นอิหยังครับ มันเป็น เว้าง่ายๆ มันเป็นแจ็คพอต มันอยู่ที่โชคชะตาวาสนาของแต่ละคน ความเด่น ความดัง ความปังมันก็บ่คือกัน อย่างหล้าน้อยอุ๋งอิ๋งดังไปในระดับซุปตาร์ บุคลากรหรือว่าคนอื่นๆ ก็ดังครับ มันก็ดังลดหลั่นกันไป มันบ่เสมอภาคกัน ด้วยบุญนำพาวาสนานำส่งของแต่ละบุคคลเนาะ มันก็ว่ากันบ่ได้ ผู้นั้นได้หลาย ผู้นี้ได้น้อย มันก็ไปอิจฉาเขาบ่ได้ครับ เพราะว่ามันเป็นบุญของเขา มันเป็นวาสนาของเขา เพียงแต่ว่าคิดดีทำดี มีเงินใช้แน่นอน มีผู้สนับสนุนแน่นอน อยู่ในองค์กรสาวน้อยเพชรบ้านแพงนี่ ผมเชื่อได้เลยว่า ถ้าเฮ็ดในสิ่งที่ดีๆ งามๆ นี่ บ่ขาดเงินใช้ครับ ขอบคุณพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำ ที่ได้เข้ามาเบิ่งมาแยงเด้อครับเด้อ ช่วงนี้ก็อากาศเปลี่ยนแปลง ถ้าเบิ่งแยงสุขภาพแหน่เด้อครับพี่น้อง อากาศเปลี่ยนแปลง เดี๋ยวก็ร้อน เดี๋ยวก็หนาว บ่แน่อาจจะมีฝนมา ก็ระวังกันแหน่ เป็นไข้เป็นหวัดเป็นไอนี่ละ สิ่งสำคัญ ก็อย่าลืมอย่าพลาดครับ มื้ออื่นเนาะ ผู้ใดอยู่ใกล้ไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงเต็มวง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม